ဓမ္မဝိဟာရီဆရာတော်ရှင်ညာနရေးသားတဲ့ညာနကထာပထမတွဲအပိုင်း၃ဇွာဂါကြီးများနဲ့ရှင်ညာနပြောတော်စကားစာတင်တိုက်ကဆင်းလာပြီးရွာเจ้าရောက်ဆကရွာရှိတကားကြီးများကိုရှင်ညာနစကားပြောခဲ့တယ်။ဝိတရားတန်သိမ့်တဲ့အထဲမှာတကားကြီးတို့အတော်ပါကြသလား။နေများမစုတော့ပါကြပါလေ။အတော်ကလေးစိတ်မောလူမောဖြစ်မှာပဲ။အတော်ကလေးဟုတ်ပါမလားဖေ။အစိုးရဟာလူတွေကိုလူမမှတ်တဲ့အကြောင်းပြလိုက်တာပဲ။အစိုးရဆိုတော့လုတ်ချင်တာလုတ်ခွင့်ရှိတာပေါ့ဖေ။သူတို့ဒီလိုလုတ်ခွင့်မရှိဘူး။သူတို့ကအစိုးရပဲ။ဘယ်သူကသူတို့ကိုအာဏာပေးလို့လဲ။သူတို့အားနဲ့သူတို့အစိုးရလုတ်တာပေါ့။ဘယ်သူကမှအုပ်ချုပ်ခွင့်မပေးဘဲနဲ့သူများတွေပေါ့။မင်းလုတ်အုပ်ချုပ်တာဟာသူများရဲ့လွတ်လပ်မှုကိုလွတ်ရက်တာပေါ့။ရှေးကဘယင်တွေလဲဒီလိုပဲမဟုတ်လား။ဒါလူထုံးစံထင်ပါရဲ့မဟုတ်ဘူးရှေးဘရင်ကဓမ္မဥချလုတ်လာတဲ့သူတို့ဘိုးဘာအမွေရထားတာသူတို့ပိုင်တဲ့မြေပေါ်လာနေတဲ့သူကိုသူတို့ကအုပ်ချုပ်ကြတာဘရင်တွေကလူတွေရဲ့လွတ်လပ်မှုကိုလွတ်ရတာမဟုတ်ဘူးပေါ့ဟုတ်တယ်သူတို့အုပ်ချုပ်တာမကောင်းခြင်းတွေတရားတော်ဝင်နဲ့အခုအစိုးရကတော့တပည့်တော်တို့နေတဲ့မြေကြီးကိုဘုသူစီကမှအမွေရတာတော့မဟုတ်ဘူးဟုတ်တယ်ဒီမြေကြီးဟာတချိန်ကဗမာဘရင်ပိုင်တယ်အင်္ဂလိပ်ကဗမာဘရင်စီကလူယူတယ်အင်္ဂလိပ်ကပိုင်ပြန်တာပေါ့အင်္ဂလိပ်ကလွတ်သွားတော့ဗမာဘရင်မရှိတော့ဘူးအမွေဖြစ်ဘသူ့မှလည်းမလွှဲနိုင်တော့ဘူးဒီတော့လူတွေဟာကိုယ့်လက်ထဲရှိတဲ့မြေကိုပိုင်တာပေါ့ကိုရှာထားတဲ့ရွှေငွေဥစ္စာတွေလည်းကိုပိုင်တာပေါ့အဲ့ဒါဆိုတကယ်ကောင်းတာပေါ့ဖေ။ကောင်းဆိုအဲ့ဒါလွတ်လပ်တာပဲဒီမြေကြီးနဲ့တည်ရန်ဇာတ်တွေကိုနိုင်ငံတော်ကပိုင်နေပြောကြတယ်မဟုတ်လားနိုင်ငံတော်ဆိုတာဒီမြေမှာနေကြတဲ့လူတွေကိုစုပေါင်းခေါ်ထားတဲ့နာမည်ပဲဒီလူတွေရဲ့နာမည်ကိုဒီလူတွေရဲ့တရားမြေကြီးမှာတင်စားပြီးဒီမြေကြီးကိုလည်းနိုင်ငံတော်ခေါ်ရတာပေါ့လူမရှိရင်ဒီမြေကြီးကဘယ်နိုင်ငံတော်ဟုတ်မလဲပေါ့ဒါကြောင့်နိုင်ငံတော်ဆိုတာဒီလူတွေရဲ့နာမည်ပဲနိုင်ငံတော်ကပိုင်နေဆိုတာဒီလူတွေကပိုင်တာပေါ့ဟုတ်တယ်နိုင်ငံတော်အာဏာဆိုတာရှိသေးတယ်ဒီလူတွေအားလုံးသဘောတူထားတဲ့ဘာရှောင်ရမယ်ဆိုတဲ့တတ်မှတ်ချက်တွေပဲဒီလူတွေရဲ့ရှောင်ရန်ဆောင်ရန်ထုတ်ပြန်ချက်တွေပေါ့နိုင်ငံတော်အာဏာရအဖွဲ့ဆိုတာရှိသေးတယ်နိုင်ငံတော်အာဏာကိုကင်တွယ်ခွင့်အနည်းခံရတဲ့ပုဂ္ဂိုလ်တွေပေါ့အစိုးရအဖွဲ့ဆိုတာပဲအာဏာပိုင်အဖွဲ့ပေါ့ဒီလူတွေဟာလူတွေကငှားရမ်းအနှံခံထားရတဲ့သူတွေပဲဖြစ်တယ်လုတ်ချင်တာလုတ်လို့မရဘူးပေါ့ပေးထားတဲ့တာဝန်ပဲလုပ်ရမှာပဲလူတွေရဲ့အာဏာအခံရလို့အာဏာရသူတွေလည်းမဟုတ်ပဲလူတွေရဲ့ပိုင်ဆိုင်မှုတွေကိုထိထိပါပါရန်ကားနေတယ်ဆိုရင်သူဟာလူတွေရဲ့ရန်သူပဲအခုတော့တပည့်တော်တို့လုံအားနဲ့အမောရှာထားရတဲ့ငွေကိုလည်းတပည့်တော်တို့မပိုင်ဘူးအဲ့ဒီငွေနဲ့ဝယ်ထားရတဲ့မြေကလည်းနိုင်ငံတော်ကပိုင်တဲ့လုတ်ခွင့်ပဲရှိမယ်မျိုးကကုံဆိုင်တွေနဲ့ဆက်ယုံတွေနဲ့ဒီလိုပဲပြည်သူပိုင်လှုပ်ခံနေရတယ်။ဟုတ်တယ်ဒါတွေမကြားခြင်းမမြင်ခြင်းအစုံကြားနေမြင်နေရတာပဲ။တကယ်ပဲသူတို့လှုပ်တာမမှားဘူးလား။ဘာဖြစ်လို့ဒီလိုမေးတာလဲတခါကြီးလို့ဒီလိုလှုပ်တာမတော်မတရားဖြစ်ရင်ဒါမတော်မတရားဘူးလို့ပြောမဲ့သူမရှိတော့ဘူးလားလို့ပေါ့။ခစ်ကအဲ့ဒါကိုမှန်တယ်လို့မြင်နေကြတယ်။သူတို့လည်းဒါကြောင့်လှုပ်ဝင်တာပေါ့။ဒီလိုမြင်တဲ့ခစ်ဆိုတာကဘာလဲဖေ။လူတွေအများပြားပေါ့သူတို့ကဘယ်လိုမြင်တာလဲဖေ။ဒီနိုင်ငံမှာရှိရှိသမျှတရားစာတတွေဟာဘယ်သူမှမပိုင်ဘူးနိုင်ငံတော်ကပိုင်နေနိုင်ငံတော်ဆိုတာလူတဦးချင်းမဟုတ်ဘူးဒါကြောင့်ဒါတွေကိုလူတဦးချင်းကမပိုင်ရဘူးတဦးချင်းကဒါတွေကိုပိုင်မနေပေမဲ့စိုက်နေတာပဲမဟုတ်လားဟုတ်တာပေါ့ဟုတ်ရင်ဒီတရားစာတတွေကိုဘယ်လိုခွဲဝေသုံးစဲကြမယ်လို့သဘောတူပြီးနိုင်ငံတော်အာဏာပြုထားတာကိုမှအာဏာရသူကလုပ်ရမှာမဟုတ်ဘူးလားဟုတ်တယ်အာဏာလဲအနည်းမခံရပဲသူတို့လုပ်တာမှန်ပါမလားဖေ။မမှန်တာတွေကအများကြီးလူတွေပိုင်တဲ့ဥစ္စာဒဏ္ဍဖြစ်တဲ့ဆက်ယုံအလုယုံဈေးဆိုင်တွေတိန်းတာလဲဘလောက်ဆိုးတယ်လဲဘလောက်ဆိုးတာကိုသူတို့ကဘာဖြစ်လို့လုံဝန်းရတာလဲဒါလဲခစ်ပဲအဲ့ဒီခေတ်လူတွေကဘယ်လိုမြင်လို့လဲလူလုံအားဟာလူအားရှင်ယက်တီလို့ရယုံမဲ့ရှိတယ်အပေါ်မဖြစ်ဘူးလို့ပညာရှင်ကြီးတယောက်ကတွေးခေါ်ပြသွားတာကိုမြင်ကြတာပဲအလုတ်ကရတာဟာလုံလုံကုန်သွားတဲ့အားကိုပြန်ဖြည့်ဖို့ပဲရမယ်တဲ့လားဖေဟုတ်တယ်ဗျာ
Tiro luma usadana abu sura machine na ya gure. Shile kota luvere. Kota re usadana ha tuha moho bubo. Amweya yengopia. Tumiwa buwa ma shira lewe eri buwa. Miwa buwa ma le kota luve shira pilu drumapai mubo. Mirega yara kau yara rugo. Era rile nainano paimbo. Tiro lumele usadana abu mishia bu shile pipopia.เอเดียร์ยาตาเจ้าเลยอะไรเต็งอยู่ละเตียดเรียร์ตาเตียมโหดามเปียวจ้าบุลาเปียวเรนไงไงเดมารีพันทองชาทาระดูรีมังกังสังเปียวเมดูมิชิอังลูกท้าแข่งยาเลยปงจีรีเชียดานเนี่ยพยายามดูการด่าหาดูตีเลยเตียกันล้วนนี่เลยดูมิตีจ้าบุลาพยายามตีลาบ่ดูการแต่งบีกูเตียจ้าหนีละเวเตียล้วนละเปียวยามังโหกุลาพยายามดูเลมเปียววงบุเนตุเล สุดท้ายเอ็งเอาไปเล่าชีลูเลยแต่ได้เอาตัวเนี้ยไปพงศ์ยี่ก็ไปเล่าชีเลยพี่อ่ะกูยังมาช่วยงานเดินเล่าชีมาเว้ยสุดท้ายเนี้ยจิตตาเราเว้ยตัวก็ตั้งนานเนี้ยพี่อ่ะพงศ์ยี่มาก็เป็นยารีเนี้ยเว้ยพี่อ่ะตัวก็สุยาอาณาจุธาเราพงศ์ยี่ก็เลยลุยกูยาท้าบิดาบ้าพี่อ่ะในงานยี่มุ่งเล่าเชิญจ้าบุตรมาเย ในงานยี่อาบาดาเรียนในเบื้องบุตรบ้านเรียนเอาเปลี่ยนเสียงชีวิตที่ร้านเรียนเอาเปลี่ยนเรียนตามวันเจ้ามาบ่ที่เราพิจารณาไปแล้วที่ไม่พิจารณาตัวสุกัยทาร์เตียฮะพงศ์ยี่สุกัยทาร์เตียกูชีพีตลาดไม่ชีพีกูร้านเนี่ยเจียมาเว้ยชีพีตลาดเดียชาเว้ยเป็นลูกเลี้ยงพี่อ่ะพงศ์ยี่เรียเตียฮะกางยังกางเวลูกลุยยาทาร์เ อุตส่าห์จะน่ารีไปใส่หน้าหาเตียร์เลยไปใส่หุ่นสีเลยพอทาร์ไปแต่ที่จะเจอเรื่องที่ดีสินี่ละฮะเตียร์เลยพอละพอเยล่ะพอละโบเอริลูพี่อังเป็นลูกเลี้ยงไม่รังพอดีเลยลูกเลี้ยงอาหารกงด้วยเลยอาบุเปลี่ยนพี่นายอยู่ไม่พี่ไม่สุราอูกูจะบาดาละมาเหมือนส่งพี่นายอยู่ละกูจะบาดาละถ้าวุ่นแล้วไม่เข้ามาบุปีส่งเจลีกูสี ยี่สิบเจ็ดลูกศิษย์ตัวเด็ดเด็ดพ่อท่าเจ้าศิลป์นี่ราเวพงศ์ยี่รีก็ตัวพี่เราอยู่ยมยานตัวจ้าลูลาพี่อ่ะมโหบาบุพี่อ่ะเลดูมาดีลูมาโหดาเวตัวก็เลดีเป็นนิจพี่เราลูพี่มลาเวพี่อ่ะดูสุราอันนี้จีลูนี่ละมาโหดเถอะกงลูกเรียทำยังได้เถอะทำยังได้รีเนลูนี่จ้าราเว เขาบอกเลยถ้าสูรีอันนี้ลูกตุ่นเนี่ยทำยังได้กริยาเนี่ยลูกตัวอากูนั่นเองจุลีปีเมียงมุ่งมาจูบปีเมียงมุ่งจูบเนี่ยอากูนั่นเองมาจูบเว้ยเขาบอกว่าฮิดูเนี่ยอย่างลูกอาการเนี่ยใช่ยังมาเว้ยกริยาเนี่ยลูกตัวยาสีเจ้าฮะกูอาจจะปูมาบ่กริยาการลูกพิมลาเว้ยถ้าสูรีกริยาเนี่ยมาเนียนเทลีเป็นลูกเล็กมาเลย เงี้ยสิเนี่ยเงี้ยไม่เลยลูกอาจุลีเงี้ยสิตัวปูมามโหล่ะเขาบอกเย่พงศ์ยี่รีก็ดีแต่ยามมาจีบปาพิลุไม่เบียวจาระเลยตัวมาเบียวหัวตาเว้ยไม่ใช่หัวเทียนจารุนี่มาเว้ยรีก็ตัวก็จุ้ยไม่เบียวหัวตาละฮะตัวเดียร์เนี่ยไม่เลยเอาลูรีก็ต้องเต้นนายนายบุเบียพี่อ่ะพงศ์ยี่รีถ้าว่าไม่ได้จะว่าบุแต่ยามไม่ได้เลยพงศ์ยี่รีก็พาวุตินี่จาระเลยพี่อ่ะ ที่ลูกไม่เขียนอะไรมาเลยพี่อ่ะแสดงได้มาในเรื่องไม่สวยแสดงได้ตัวเนี่ยสัตว์ตั้งอายุนานจังพี่โอโดซก้าสัตว์ตั้งอายุนานเต็มเว้ยมาเสียตั้งอายุนานอะไรนั่นแหละลูกตาตาเรียพี่โอยามีปัจจุบันเลยเชนุยก็เลยดีตั้งอายุนานฮะจ้าจูพี่เด็กเป็นลูกมูเลยตัวนี้ลีตั้งอายุด้วยเลยมีอายุไม่ถึงอายุหกละเอ วิจิกงจามุเลตามาเวหุ่นเดเปล่ากงจาเดเล่เวเนี่ยเบียวเองมะกังมวยก็เต็มบุเบียงเลยสิเดปานเนี่ยเบียวมันเลยช่วยรู้สังสวาลุเนี่ยเบียวมาช่วยเปล่ากงเลยช่วยจัดตาตั้งเล่ากงเนี่ยไม่ตัดทางบ่อันนี้อะไรบ้างล่ะสวาลุเลยเต็มมังตะกรีเล่าเบจ้าจังดีตั้งอายุนานฮะตาลงจงพี่เล่าเดเบียวร่างลูกสังเจ้าก็รู้หุ่นได้เบจ้าเล่ากงตายเอล่ะ อาจจะยังเล่ากันรู้ตีบีบยาเดียไม่เอาปัจจุบันเลยสิ่งต่างๆนั้นมาสิบีตาเถอะบ้ามาปูมุมาชูจานลูกเบลูมาชูจานอะไรสิ่งต่างๆนั้นมาไม่ใช่ตีรากูเลยสิ่งเนี่ยสิ่งเนี่ยสิบีตาอุเลยไม่ใช่เอามาลูกบุ
ชีวิตาวูชีวิตาได้พี่อ่างลูกดาเบนั่งเงี้ยน่าตาดนาดีก้องอ่างเงี้ยลูกดาลาตุลุสีกาตาดนาลาฮาริกุเลชีวิตาวูชีวิตาได้น่ะบ้ามาเปลี่ยนมาเปียบาวูติลุสุรีเชิงเวงเวรีลูกอารีเนียจิกาบาลูกดาเลเด่นเดชันเบียร์ลาลาโกเปลูเลดูตาดนาดีดีลาเทวะขันนาจีมาลีนัดเดโบจ้าจาราโบ ดีลูรอบชิดาบ่แตงกายนาสุราจามิวเวลาดีลูรอบมโหกูปัทมาแตงกายนาก็บาจูกูลูกตัวละเลยพยายามหอบเยอะเจ็บเปลี่ยนเจเจพินีรากูสู้ไหนเงี้ยดูดีอะแตงกายนาก็วินิยิ่งบ่มูหนีไหนเงี้ยแต่ดีอะแตงกายนาเปียวบ่าวแต่มาเกวียนมูหนีไหนเงี้ยสตูดาแตงกายนาลูกบ่าว นู่นสั่งแต่มาวินิยาริกูสาบุตรนายเงี้ยเป็นสมัติแต่งงานนาก้าวสาวีมิวมิวพี่อันนี้ได้เลยหนีนายเอาแม่ต้องสามุพี่เอาลูกไปเจ้าใจเลยเพื่อใส่ท่านนายเงี้ยสัตว์แต่งงานนาก้าเบจูพอเรลูกบ่าวเอร่ามีเบี้ยวได้เอาไหมสาวดุยใหญ่ตาเจียวเลี้ยงละสาวดุยก็เลยยิงเรียกใหญ่บิดาสามุปุ่นแต่มละยิงอะไรแต่บิดาไหม พงศ์นี่ดูมีอาสาบูจัดตัวมั้งล่ะแต่เล่มหัวกูนกูก็จะบิดาใจไหมใครหนุ่ยปังตัวละล่ะนกูใจไหมป้าใจหนุ่ยจำมือถั่วลามล่ะนกูก็เล่นหนุ่ยจ้าบิดาวะในงานเนี้ยเนี้ยยามล่ะในงานอารมณ์ไม่ยาวป้าพี่รู้เลยลุลละสาวพี่รู้ป้ายี่นี่มันกังกังไม่ใช่ดีดูกะป้าจูมันไม่โกรธเลยลูกมาช่วยไปด่าเชิงจะทำเราต้องเกียร์รู้บ้าเว้ แต่เราลูกจีลูกดาบามาจูไม่ยาหรอกล่ะอุนูเนี่ยภาษาเวลาเผยรู้วิสัยทัศน์เนี่ยมหาศีลรู้เนียงเนี่ยรู้คงได้ใครรู้ยาละกันรวยรู้จะช้ากันรู้เนี่ยป้าเวมุกไม่เปลี่ยวป้าเราผิดเลยไม่ดีแต่งงานยันอาตาสงสูโหดเลยป้าตาลาเลยรู้ยาลาลียาลาบามาไม่ใช่เวรู้ยาลามียาลาตาเรื่องเปลี่ยวรู้กาวมลา ดีแล้วลูกทายาเนี่ยแต่งงานยันอาจีมาเก้ามือพี่ลูกเก้ามลาดีรอลูกดาตาเรลูกพี่ยาราโป้ซาเดนได้ในเสียงอ่ะซาเดนได้จะอุ้มเนี่ยเชียนยานะกูไปซาจังพี่ตัวจ้ากันยิ่งมาซาอุ้มยิ่งมาหมดอ่ะพัดใจเรียร์ยาเลยมาพับกูดูเต็มหัวเลยสุดาเลยมันเนี่ยเนี่ยบ้าบุคนนี้ซาเดนได้ด้วยยิ่งมาซาอุ้มเต็มชาอุ้มป้าบุเก้าเนาะเก้าหน้าโป้ ปัจจุบันทำไมตีเป็นทารีเล่ป้าบุเก้าหน้าเวที่บ้านทารีก็เป็นมาลมหกูทารีเนี่ยเก่งกว่ามันนี่บุลาโกยิมาซาดับบุบารีลีลายามเลยแต่ทารีเยี่ยทงดีวัวอะไรที่ยามาบอปาลีดรามจะบุลามาจุราสุโลเนปาเวยามเลยพ่อทงอารมณ์ลีลาลีมียาบุวัวอะไรก็เลยบิดมีชีบุหกูละ ช่วยเลยเนี่ยมาซาจะบุเนี่ยมาซาหรือเป็นเนี่ยเนี่ยพยายามไม่รู้เปล่ามาเลยพยายามก็บารีเลยเจ้าซาหรือกับยารีเนี่ยสกับยี่ตาหรือปอเนี่ยจีบาละเนี่ยบาสีดาบะเนี่ยมาซาปอร์ดามันไม่จัดดีดาเบะถ้าสูรีอะไรพับปอเพี้ยนเสียดีปับพี่รู้เลยกับยารีก็ปูเนี่ยเลยปูมันก้าวมือละ กบยาสูบีไม่กายเนี่ยยี่ทาร์เรซารีไปพินิเลยกบยาสุราดีลูมหกุลากายเนี่ยหากบยาหกุกบยาเพื่อเด็กค่ะเพื่อเย่ยี่เชนุยมียาจีเด็กอ่ะจะคู่ดาพี่เด็กกบยาสิมันก็เป็นลูกฮาเลยอาจารย์ยังจะคู่กูพี่เย่ปอจีเลยอาจารย์เลสซีเซมุตาเลยยี่เพื่อหากบยาเบกบยาเขาเย่เล็กขนาดกับบารีเลย อาจารย์ยังก็ยังไม่พี่เลยพ่อยังไม่แต่ซีซีมูเลต้ายังไม่ดีตรงจะไปอันนี้ลูกสูรุษีกับยาก็เก้าหน้าเบกับยาพับปูพัชจังพี่อะไรกับยาเรียกสีกายกุขี้ยอเบแต่ซีซีมูเนี่ยพี่เอ็ปพบุนนั่นฉันลองเนี่ยไปพูดท่าจ่ายอาจารย์ยังเรียกมาเก้ามูละมาเก้ามูเบียวลูรอมาพี่ปูโบทวีเมย์ปาเล่ทวีเมย์ก็ ทีวีตาจะไม่สนใจผู้บ่ตามันดูเลยที่จะวีตาจะงูเป็นพี่เอ๋บ่อ่ะแต่ตาตาเนี่ยพูดท่าด่าเป็นพี่นี่เลยประมาณว่าจีรุ่งกับยาสาวกันเป็นฮาเลยมานั่นดีว่าพี่ไม่ที่เนี่ย
Maga diwa pimentine, go can be gile pare, edidega, jang yari gayo, swiss on nine dabau, drugura mine, loga mint kuma pame mohobau. Gabiaha datanama mohope, Gabiaha pombiorale mohomapo, cookie gabiarigo, Gabia jang bioraga, nimasa lila yara, pia di jang fo hube. Hobare, cook miraga, gabiane, salu miraga. Tasu Pioya Mabe, Wita y Devisaga, Tukabia Deyagu, Tote, Hachi. Pama Adi Dega Shamiagu, the Kenguru Mindyha, the Bia Pagin Yluave, Tukabia Rigao, Tusana Bashile, Tumyaki Bida to Biorave, the Gondaya Ruzo Jiru, Mendu and Rule, Piovao, Ponsans Gabiora, Jangya Piosia, Mishiluva, Birave and Jangago, Trapau Be Male. Les on degly or double gala yabiarabe. Nagabiari biova o. Kanzamu widena pue bida rive. Tuya kalau babe. Widena bida pumadam mula. Widena ha chu mulu habe. Belule. Aki met sa wu satin wepia. Chu mu guya guyaga miabe. Chu mu yaga kamu chu mu yi jita dam ho hu. Kanzamu ha ku bisi wepide. Kanzamu dada suli, pumadam musulurala. Saha lu to machine pit luata pisi pipi me, tuji dada suli, damu de machine hola. Nubina de yeswanya, kanzamu po biarabe hola. Da dru aha, a mamabe. Dru awu dru biara, mamula. Dru a dru biara, mamabe me, dru ane baguma, masauna, pagamle. Ba ju shimle. A minga dilumianago. Tava, jiji de mimi mane. Maletinia tin minava. Nadina ha dina be bolu. Manly masuing daima, dinge jimian and shinyana biodo, deja yi asaka. Manly masuing daima nizing, ha dinge jimian and shinyana zaga biobade. Nadi de ma naguna bama, digbe mishidu kanzaya. Belule. Namona lem shiu, chita lem shiu, chitin munjina lem shiu, pari pitchinam pitchina lem shiu, eh. Missari tenirave, and I relate things in la lum ho. Missari like nine nave. Piora rido diabo, jaya marimang, ha same babu, mim pinidala. Piniram hobi me, pioniram hobu. Ho de, minciara de muve. Now belu tijamle. A salem made bongo, a willet to angry on with a ya let the arm logo, do let the arm name. Let the chidwearin as a bay mosaic drill em yare. Ye truly jilem tom, toilem and mam dibu. Nibun kaimungale at the moemu. Elariha, na lukulu at the lugu mamatemu. Homava, missing lulu nida, tiava, eh. Na kaim jet him, mamalu, whipped it out, luchim. Mapita, mabe luchin. Dame minga sari maro tore, saji ale mintane, darim lumapilu luyara river, luchinu lunidam hoku. Mipa luchinale. Bamam luchin, babichinale, bamale pitchinam shiu. Jilin balumale, dotome. Dore balumale. Madiu bama drilu miau. Edi lajari, tim lam diu. Miagal in the main machine, ma machine. Na naga gungama miemu, bama gungama miemu. Ninga pio gay la, pioya would take a mammy out. Pinny gay la. Diluro lem hobu. Tabi me, mamma, go by and sing my pick hair out tin, eh? Mingaro to get the mule, but do name my yammy people, but do go my lem a cane memo. Swan lay ya on my kind that boo, but do name my lem bang was out. Mamma loya me with the yazo, mem loya would choose ali. Mahotin I will, mashore and yin. Let me pime matinao, pide, drilling, stand that day. I say, my baguma samatajim, dajao, get on look dabby. To me, I read ye tare, gabia, would two sad google, mim piali, mim weaver, look through sap yet. Not yaro, not in a bioara, po. The zone the good look would stick good tarao, mean a diamond, bama lulu miaro. I say, my lulu mia would ten a bioara, eh? Good thing it in your mean would jow navy. Pavilule, mintily, piate so vidove. Naga at the marble. Dilu piara, one name at eh.
งาเปียสีสีจริงๆไม่ใช่ป่าวดาวดูอยู่มาเลยดาวิเม่ดาวิเม่อุศบ่าวมิงาเราเปียมาไม่ป่าวพาไปรู้เลยมิงาเนียนทะลุงารู้ขอได้ไหมเนียนทะเดอาลากว่าเขาเดกาลาลิเซบุลาตุนี่ยาเอางาอัดโตเป็นเป็นบ้านมันเจียอยู่อะไรมิสาจะแต่งอุตนาอีเทงารู้ปูมาจ่ายอะไร แต่นายด้วยยานี่ยาไม่ยานี่ที่เธอปูเจียนเลยไม่ยาเราเลยเนี่ยมาเลยไม่สาต้องงงมาเปลี่ยนมาบุเปลี่ยนลูกมาเปลี่ยนนาเวมาเปลี่ยนไม่ยานี่ไม่เท่นละไม่กูนาเวไม่มีละงารูเปลี่ยนนี่เราเปลี่ยนนี่เลยไม่เปลี่ยนนายนาเวไม่กูนาเลยยาละไม่เลยบุงาเลยดีลูกเวงากูงานาไม่เลยบุไม่กูไม่จีนนายละไม่จีนนักบุปาพี่ลูกเลยงาตีใจยาตีด่าเนื้อลูก เนื้อลูกแม่งูงารู้ว่าไม่ตีจ้าวที่ลูกตีได้เลยเนื้อตะลากว่าอีโบมาสั่งดูด้วยมาสั่งดูเดมาสั่งบุโบอุบิเซเซียเจ้าไงซาเดนได้เดียวอุบิเซเนชิญญาณะโตนิบุพโยโตสกาอุบิเซเซียเจ้าเปลี่ยนยาวบีนาวซาเดนได้มาขนาดเปลี่ยนลาโตอุบิเซงลีดวานิชิญญาณะสกาพโยเกมินดีมาเปล่าจ้าวนิโอมาเลย พี่พี่บ่าวเอ้ยอุเซนอดีว่าดีมาเว้ยว่าสูรมาเถอะว่าสูรมาเถอะเนี่ยมาส่งเพื่อนนายเอาเนี่ยเดี๋ยวว่าอุเซกูรู้เลยว่าอุเซกูเล่มชีว่าอูนี่บุเลยเซกูมีชีวูเพื่อนนี่เลยอืมงั้นอ๋อเนี่ยอุเซงอาเซนารีมาบีเพื่อนนี่เลยเนี่ยดูเลยเอ้ยกว่างาเซนารีงามเพียวนั้นทำไมไม่ได้ยูเล่มาคนนั้นมูเพื่อนนี่เลยอุเซนเซนารีเดียวบ่าว งาเส้นนั้นก็ซาเดมีโตทัพไปซาเลสเซมเดนยูดีเจ้ามาเลอะไรฮะแต่ไม่เนี่ยมูโตเลมาทัวร์นายมูด้านนี้ชาลูกชนะเลมชิวที่มาเวคลีรูกูบีซาเดมเป็นนี่ไล่ปอคลีเลกังกังมิชิโรเวชิดาเลพงยิ่งเต็มไปเวตุลเลทเอาเต็มไปเวพงยิ่งสาวตุลเต็มไปก็เต็มเราดูเลมชิวคู่เปลี่ยนนี่มาบ่ ยินดีเรามาหูดาวิเมพยอนีราเลมหูอะคู่เอกาตันนี่ลงนี่เลยสูอีบายเวจเลยอชันนัชเบตะคู่ก็ลงนี่อ่างลุตะคู่ก็แค่นายชี้อ่างลุตัวทนายมูอาสุราลาอดีจารมหูปารอบามาวะปะพิลูโตกุมาทวนนายนาเลยชงเบียวเลียนอมลูกบุราสุรอมลูกวันนาเลพิมาวะเว มันรู้ว่านารีเดซี่เปลี่ยนยามละจารอยายามาบ่ทวีเมทารีวุสิมจีบุอะคู่อ่านีลาเวสิจีเซมาเอ้นับดีกาปานีนับดีเอ็นนี่เราชิมาบ่กูโอรากาซาเปลี่ยนเลยเมเปเนียนี่อะไรเมมติบุฮอบีเปลือกซาตาวชายาเมเลมติบุสังขยามาบ่สังขยามาบุจักดลุชัดลุเวเปลือกเมมติบุ มันเลยมาส่วนขันซาลาราเวเอร่าเลตูเมลูสิกเทมามาเทมูปาทูเมเทนาเลแมนเลยก็รับพงศ์ยิ่งส่วนขันนารียาอยู่นี่อาเวยวารีมามิชิตลาวโฮลาแต่ด้วยเลชกุชกันสิมาพิเดตบีรอรู้ยวารีตะคาตะคาโตจังพงศ์ยิ่งส่วนขันนี่อาเวเอร่าเลงาสิกเทคันซายาเปลูกขันซายาราเลทุกจ้าจ้าเชกุชกันเมเฮนอุเซงาเล ตัวดูพี่ตาอะไรไม่ได้ไหนตาทารุนอกบาลีสีดีเลยเดียวเทอที่เจนี่มาจีเลยมาจุดจะเอาไหมไม่รู้มาจุดจะได้เลยเสียงอ่ะไม่รู้พี่บ้าไม่เลยบ่เสียงไม่พี่จะอะไรพี่ว่าโอ้ตาเล่ไม่ได้รู้สูตรติไม่พี่จะบุเนเน่เส้นสาวพี่บ่เดียวเทนี่จะบ้าไม่รู้หูบีไม่จำมาเลยขับไม่รู้หูดาบ่ ดูมุสเซนยูรีพี่ซีพี่ซีอาลูลาลีนุยซาซารีบอกว่าเกลารีเซมกูดัดลูพี่ตาลีบอกฮุบารีนับดูเช้าเลยสีดีเลยป่าเลยตาเล็กโตโตยี่จีเลยเช้าเป้ลูกบ่าวเตซีเตย์พี่ตาหน้าเว้เจ้าเด็ดละเจ้าดักแค่ยังยังตีมาเว้สีเดลูเทนละเอ้อดีดีเช้าจำเส้นสาวูดาวิเม่ลูกบ่าวมองลาลีพี่พี่บอกฮุบี ชาวเชียงใหม่พี่นี่พี่พี่ฮู้ดาบ่ชาวเมืองเชียงนาเว่เป็นลูกชาวเมืองเชียงเล่ปงเป็นสุดสุดหายีมีอะไรเอาไม่ได้เว่ถ้าสุรินเจ้าบีบ่อีดีด้วย
第六六皮啊，表三毛，这比罗啊，五三五八人民币嘛，还六嘞。五三多出来不，后门的要六拉呗，他说哩，阿龙五叫奶拿呗。诶，这比罗地方嘛，五三呢都多张来比瓦数没，五三五双砍追没，这个拉瓜，这个吧，他说那片啊啥为地拉变色没，五三多张多没。Satin dancing is in the young Shinyana, the campia down Biodozaga. Satin Nawaga thinking in the young to Shinyana, the campia mia down Pioge. A coguga soon laro, Motobogani, we put back down a pupa gomi, gomi in jay, you, me, the other, shook in the bed. Pode, gomi, me, bullet, gomi, me, me. Together, Nyanga, shreds you, Ziga, the gomi, me, son boma, deave.后面啦，天哪喂，学习工具啊，拉的喏，后头都拆完了，都那设备怕地嘞。怎么呢？怎么呢？我们呢？这弄的怕啥嘛？没怕苦，不是表家务那个咯，弄一台电脑路哎，怎么没地呗？不敢拉咯，怕地呗，都有家么嘞？谁不管了呀？你不露西嘞？把酸泥地啊拉破。诶，好的，诶，你看个地老面嘛，看那里少奥妙的阿啥代嘛，西高嘛西里面，格把嘛别人面子里老百姓们拉扯呢，但还不嘛里大一大爷蛮大伯，地皮阿上呢你个西来的，只有的人家来西从六少五匹马呗，好么啦，各地阿里个表阿啥呗，么地阿西地里喏么地。真是没人安能打住嘞，安能打别人家哦？哎，你一扫屋啊嘞，哎，你去个拉中一扫屋嘞嘛，谁人啊把门进来？哎，你去个只有印尼人嘞，乌老板难落里落不得不。他说哩，哎，你去个俺路不话哩啊，个把谁人啊路里嘞嘛，把你啊包，他里个特地看你啊嘞，他没人机票，我是他那里个门路不啦。地表去单一就物，每天欧西拉人，艾里克拉欧那吃阿家妈妈食物。艾里克告诉艾里欧西别人，格把提单骗你钱骗你们啦。达瑞亚做这些生意没待遇呗，特别有格罗布里门路哈，迪士尼里个嘞喵神里路呗，阿偏那提德路亚嘞。好的，欧对我保密太多了，没好过。门路哈说哩。有土大屋，这里也住的有他的地呗。第二，甘南谷里的嘛，有土里个真里的路撇的，大嘞人家有他奶奶住的。哎，你看个白岩边家哈，个把西人嘛西马呗，不过不近嘞，那他妈边家里嘞西人嘛西马呗。五八里等的啊不近嘞，阿南那里啊不大有土不铺的，阿南那来物业的卡里。大瑞亚天下的亚瑞呗，不干皮亚瑞亚是北部里算得的气亚类亚瑞啵。后头大瑞亚对面的喏，对嘴娃来也得的啵。这出个别点家的路标家的，不路的嘞。地皮亚瑞叫地地大亚的路标大亚的路呗。阿不那马瑞吧，曼德里江个苗族里个带队个地产面啦呗，一大早把乌路面别的嘞。不打呗，不露然呢，别点啊，谢谢啊呗。地皮啊，不处理不不露都不差的嘞。玩那的路，玩大的路，乱死的路机会呗。大瑞阿龙皮打，要把哦，谁个不被瑞面的路露他家了，苦了，输了，穷了嘛，几的啊皮，东罗看你啊大瑞转，都是故咱们皮的奥呢。玩大那个哦，路里哈，走路里算不干数啦。对呀，路过，大瑞哈，走路里也算不个瑞数啦。对呀，路过，乱说大个哦。过年好，你变对呀，对对路变奥内里的路撇路呗。大大一路我没看啥呀，不啦？哎，你路都没看啥的不？不路嘞，这里不土呢，有土生土里个咯。你呀呀妈嘞，对你家撇你路难的，谁才看咱们爸妈阿土么错不？水里个马哈面目呢，啥啥路也，那外地皮阿瑞马来的路呗啦。但不伢的西阿瑞是为你的阿路，但也担心被进入外皮的阿路，路里伢的个内恰就弄的路下你的阿路，大瑞被看啥样了吧呗？皮阿的西西没要过啦，嗯，
Si kura ri mlo gula, lo bila, belu si kule. Ku jang ma lo belu bo, jang ma belu lo bele, piyashi ma thai mi nge gre a ten ja ya si thare si kusa ri juta bo, piyashi kusa ri jute ka, piyashi da si si mi yao gula, pega la yao mle, pa pelu le. Era ro mati bo, kono ri jute ka, sika ba gu ji man jute le. Eri sa ri ma ti ni gulang ni ma ba. Dhamam ho ko atan do je nebhye man ni bu bo. Sari amyadi ten bhi ni ma di luwe phitala. Eri gongri wu ti nai lao ang ko ma pa ti nyan ma si la ma mho da. Di lu so ro phya wu mati wu la. Mati wu ro mho wu. Di lu so lien palo le. Sikthe pong po la ang pong mo po da te ya ve. Pong po mi ya ve palo ti te le. Lung kao mo ne na nere ya ve wu. พ่อทุกข์เกเรลูกๆเพี้ยนวีพ่อเปียวเกเรสู่รามิวตีดาเวอลนเนกาวมนาริกาปาริเลเอ้าเบติมะเลมติเบเนบลูนันเนกาวมนเลสิทธิ์แท้ก็ยุ่งจีท้าดาบ่ดาเวล่ะติแท้บลูปูนายมาเลดิโลสู่เลยเนาะพยาเมียรากะเลปုံวาวาจีบ่ผิดโลเลบาเยลุไม่ตีดาจีพ่อทุกข์เพี้ยนวีนี่ดูสู่รอบลูลุบิตุบုံกูปีเปลี่ยนจีเลียงจีหน่ายบ่มะเลพ่อเซียงจีพยาเป็ดนี่ปาริไม่อยากล่ะย่าတော့ไม่อยากดาใบแม้ตีเดเอ้าสู่พยาปုံเมียนมะลาวบ่เมียนมะลา
ลีนน่ะส่งลูกจีลูกน้องเตยเอาปงลูกเมียนเจนเนี่ยไอ้ที่รู้แบบเช่นเนี่ยปงเมียนเนี่ยปงนี้ลูกเทียนลีไปกางเลยปาพี่รู้เลยพยายามปงเมียนเนี่ยมาหกูลูกล้อกายกางสาวเพียดที่เกิดที่สิเกิดตัวเลยไอ้ที่ปงพอจีก็มาพอได้กูไอ้คู่ปงลีก็ไอ้ที่ปงลีมาหกูละห้องห้องมันตีกูมันตีเลยห้องลูกก็ กูเช่นนั้นปู่มากูไม่ได้รักสูรกูไม่ได้เป็นคนคุยเรื่องอะไรปู่เนี่ยอ่ะจู่ๆเขาเดินลุกไปลุกเดินมาเนี่ยพยายามสกู้สารีจุดเพื่อสกู้เลยค่ะลีน่ะส่งลูกจีลูกน้องเตยเอาไปปู่มิวมีนั่นละมันมีมาบ้าพี่ลุเลยไอ้ที่พยายามสกู้สารีก็ลีน่ะลุงลีไอ้ที่รู้บ้ามันไม่ได้ยอมพี่ลีเลยที่รู้ยุ่ยยุ่ยอะไรไอ้ที่ยุ่ยเดินสากับบ้าปู่มาปู่มาว กูน้องเพื่อนกางกางลีลาอยากรู้ละลีลาบุเรเชนเนลีลาบุดานเนเนลูกบ่าวเอเดฮันสุวารอเอเดฮะเอเดฮะอาเดฮะลูกต้องบอกลูกบีปูโรคันไทยดูกิลิดาเวดูตันยาเสกังกูชูพิจดูตีดูฮาพยาเบลูพิโรปอตาสุบาลูดีเลยปูโรชูเรวบลูคันไทยเดเล กี่ลีดาวูเป็นลูกี่ลีดาวูเป็นลูเวลาเลยแต่เดียเสกกันอ่ะเป็นลูกเด็กเป็นสีดาเลยการีตีรามันลูกฮะขลาจีลาเออริสารีก็เต็มเนี่ยเนี่ยปุ๊บลูลูรีเนี่ยมาแต่มูมาแต่มียารีมุดูอายุสูงเนี่ยมีจาราเว้ยคลีลเลทเอปูดันเจสีเทปีดลูลูสูลูดลาฮู้เดอจูเทอพี่กามียาบุสีเลยเว้ย จูมันมีอายุมาหกเพอพี่ดาวพี่อาออกมาละสามีอาหามาเก้าเจนเนจีบุรุลูเลยติดเก้าเวมันมาเจริญจูมันมีอายุเนี่ยมันก้าวโยกับเบียพี่มันมาหกละดีสารีอาบาพี่พี่มันเทนเดลเลยสิดซาโบฮะพยายามมูลูสิดซามันเป็นไหนมันเอาไม่ได้หกกับหกกับมันลูกบ้านเนี่ยกูตลอดดมอ่ะกูตลาดอ่ะกูตลาดแต่ธรรมดา อุปนิเดียยี่สี่นับยี่สี่หลุมสี่หลาสิ่งที่สักเป็นลูกพี่มาเลยพันสิ่งเสียงพี่อากูเกิดตัวเลยก็พันสิ่งเสียงพี่อากูสิ่งที่มาเทนลูมิวพี่ตัวเราบ่เอร่ากันดีกันสี่ละไม่รู้เว้ยดีกันสี่ตัวพี่ไม่สี่ตัวพี่เทนได้มาหกเลยจูบาเว้ยสิ่งที่สักเป็นลูกพี่มาเลยพูดได้บ้างมาหกตาบ่ดีแล้วเบล่าติดจีเจตัวเลยเว้ย ที่จังที่เราเป็นเจ้าชายอ่ะอีวันที่เป็นพี่อารีบอกป้าได้ยินเนี่ยเป็นลูกเมียเนี่ยสุราเปลี่ยนเงินสกัดรีอยากปล่อยมาเลย
后边嘞，把他一年嘞，我爸妈对门面的把我打比没把嘞，妈妈们们打瑞六开家都的四下，多几里他个的苏拉罗天下嘞。阿里克个地老六开的哈，保留那边，阿里都的阿里路里那的老，地个那罗公路不来骗你嘞。苏州的亚文的家嘛，不如都的没事呗，打瑞米亚啦，现在嘛看啥亚嘞？地少都的米嘞，现就没得。你妈呗，好的，都罗一出他的叫啥人嘛，真啥人拆的提死的，一片没看呀，阿婆，你老白干么嘞？培养江苏那人来把的，哎，咱们龙湖啦，把片路嘞，刚我古都路得看，刚你的路过，没刚的江片，小段阿苏那古路路过，第六么好古路山嘛哦，阿里去个路里阿龙啊，江里片的，不都江嘞？不都讲得么大嘞？不严重没？不严啊得么大？红泥旅游啦，都罗人旅游么把握？培养军队哈，都罗人是因嘞混乱嘞，大家不严重是因嘞嘛，都罗么把握？培养军撇大，不严重撇个六大波，好的，但是都罗个六六撇二大波，都罗个嘞第六个看有嘞，第六个不罗撇多大嘞？都罗个都罗没有衰多大位？大家都是俺家的路地里提住家的，都是没有那个，得差没有小马苏的，得差没有那个路过的都是来小昂端的，路里个都是个俺们没听到的，有听的呗呗，都是也不要为啊为啥路过，都是个来实地老呗，路家路那个得差，都是没轮来都，路里个轮来都路偏来那个得差。大瑞江路里个都是个旅游地，路挺多家的哦。不路嘞，新马哦。路里个地目不认识，什么皮拉米熟了，路来拉米好啦，种好多。哎，都是个培养种没皮里的熟了，恁家的哦。都是个当啥路，恁那么好啦。么好不？都是当那个路里是个培养给啥路里都皮路，压的压在的拉当那。路里嘛，北部大温最湿的，好的，他让他们里里扛包拿去，你吃木边的排骨嘛不吃不？路里讲这个面大屋都是没地家的屋吃的，大地屋稀稀微微堆呀嘛，都是没堆米老屋，地不干叫啥里嘞？地老他家屋，不干长表呀啦，乞丐的摇摇啦的，他买那个他买路呗。东家里八路马嘞，他买个屁股东文呀嘛。